जोहार एनटीआर, जोहार एनटीआर, जोहार एनटीआर। वर्तिल्लाले नारा चंद्रबाबु नायडू नायकत्वं, वर्तिल्लाले नारा चंद्रबाबु नायडू नायकत्वं, वर्तिल्लाले पोलाరెడ్డి శ్రీనివాసరెడ్డి నాయకత్వం, वर्तिल्लाले दिनेश बाबू नायकत्వం, జిందాబాద్ తెలుగుదేశం పార్టీ, जोहार एनटीआर। ముందు వచ్చే పని వచ్చు రా అందరూ పడతారంటే గౌరవనీయులు పేద ప్రజల ఆశాజ్యోతి మాజీ శాసనసభ్యులు పోలారెడ్డి శ్రీనివాసరెడ్డి గారి ఆదేశాల అనుసారం ఈరోజు తెలుగుదేశం పార్టీ గ్రామ కమిటీ ఆధ్వర్యంలో ఎన్టీ రామారావు గారి 26వ వర్ధంతి సందర్భంగా మన చంద్రబాబు నగర్లో ఘనంగా చేసుకోవడం జరుగుతూ ఉంది. ఉమ్మడి రాష్ట్ర ముఖ్యమంత్రి వెండి తెరని ఒక వెలిగిన మాజీ ముఖ్యమంత్రి నందమూరి తారక రామారావు గారి వర్ధంతి సందర్భంగా గతంలో ఉమ్మడి రాష్ట్రంగా ముఖ్యమంత్రిగా ఉన్నప్పుడు ఆయన పేద ప్రజల కోసం ఎన్నో కార్యక్రమాలు చేయడం జరిగింది. కిలో 2 రూపాయల బియ్యం కానీ పేద ప్రజలకి కూడు గూడు గుడ్డ కోసం ఆయన ఎంతో నిరంతరం శ్రమపడడం జరిగింది. ఆ మహానుభావుడి ఆశయ సాధన కోసం తెలుగుదేశం పార్టీ నాయకులు కార్యకర్తలు ఆయన అడుగుజాడల్లో నడవాలని కోరుకుంటా ఉన్నాం. जोहार एनटीआर, जोहार एनटीआर। वर्तिल्लाले नारा चंद्रबाबु गारी नायकत्वं, वर्तिल्लाले पोलारेड्డి శ్రీనివాసరెడ్డి నాయకత్వం, వర్తిల్లాలే నారా లోకేష్ బాబు గారి నాయకత్వం, వర్తిల్లాలే పోలారెడ్డి శ్రీనివాసరెడ్డి గారి నాయకత్వం, వర్తిల్లాలే పోలారెడ్డి దినేష్ రెడ్డి నాయకత్వం। जोहार एनटीआर, जोहार एनटीआर।